Hello guys, welcome back to my channel. Aji bhi moi man morning din man bhal so ready se uthi na ami short video ekta banabo na me death 40 accident hoye na hoye na death 40 accident hoye na hospital thaise iti ami release hoye na kore aina Cody boy, again, as your first time. I'm a dearest day, I know. Say, oh, either I'm in like a hobby man, Paul recovery. We are say, to a party, or Pablo Nishna, get a block for 9 as a woe. Cure an opera with the other. Yes, bro. Block for 9, a kid only. Parole, as a row. I hope crazy so manu bhi bhali ase so manu bhi bhali bhal life thaki ase koina mo ko crazy ro prathana rakhi ase aro aji date 17 october month ase aji aro so manu bhi ami gan ko tiki kam korin jale bi ushor korina aro isu ki pray koina kam korin jaole isu school bi Aro, ami la will aro ami la location sabu pare aro my game Sumi Baptist Church ito ase aro ami sabi ete theki ami government quarter par my game na man sundor dikhi na phone dito man sundar din view sabi kinya dikhi ase aji to lob din lob thanda hobo nishna ase itura lob andhera dikhi ase ami ekta kobole mon thaka to alagi ko nai আমি লা সাদি ভাই গান কিমান জন আছে কোন কোন বাইক চলাই দিবি না আস্তি চলাবি দে মরম আস্তি চলাবি আর সাই কিনে চলাবি প্লাস ওটাই দিন দুইলা সেফ কারণে হেলমেট তো ওটাই ধরবি দে আয়া আজি হেলমেট থাকা নাই বলে আমি লাইফ থাকবো থাকা নাই হলে হেলমেট থাকা কারণে বেশি জান বাঁচিছে আৰু কোৱা নিচিনা কতি বেৰাই লবি চাই কিনে হৈছো কোনে বেৰাবি আৰু আজিলা দিনটো চব কাৰণে ব্লেছিং থকালা দিন এটা হবি কৈ না আশা ৰাখি দি আছে আৰু নতুন ব্লগ বনাই আছে ইমান নাজানে মানুহে লিখা পৰা এনেয়াবি নাই তো নিজক কি বাঢ়ি আছে এনে ছোটো মতো একটা আইডিয়া মানুহ লগা মানুহখিনিয়ে বনাই মানুহখিনিকা ভিডিঅ' কৰি এইটো চাই চাই না বনাই আছে তো নবংজালাও বেছি থাকিব পাৰে সেইটো কাৰণে নিজৰ একটা আণ্ডাৰষ্টেণ্ডিং কৰি দিবি আৰু কমেণ্টছ কৰি দিবি কি দি নবংজা থাকে নৈছে বোলে কি দি কেনেকুৱা গ্ৰ' লাগে এইটো আমি ভিডিঅ' কৰা জেগা দি নৈছে বোলে মই কথা কৰা জেগা দি নবংজালা একটা থাকিছে বোলে তোমাৰ বাবে এডভাইচ দিবি আমি কি তোমাৰ এডভাইচ দিছোঁ বোলে আমি এনি টাইম মই ৰেডি আছে কি কোনটো কিনিয়া ফুৰিবলৈ ক'ব মই আচাই আছে আৰু আমি লা চেনেলটো নাগাখিয়াম আছে চেনেলৰ নামটো নাগাখিয়াম আছে আৰু তোখন বাবে মই লা চেনেল দি ছাবস্ক্ৰাইব কৰি দিবি লাইক শ্বেয়াৰ কমেণ্ট আৰু পাৰা তাক তোমাৰ ফ্ৰেণ্ড গান কিমানজন মানুহ চাই আছে একজন বা একজন চাতি পাই গান গাই শ্বেয়াৰ কৰি দিবি আৰু আগে আমি চব মিলি না আগে ভাল কাম কৰি নে যাবলৈ কোচিছ কৰোঁ আজি মই এইটো ভিডিঅ' এইটো ব্লগ ইয়াতে খতম কৰি দিয়া আছে থেংক ইউ বাই